여러분, 안녕하십니까? 유튜버 무지입니다. 제가 이번 해에 대학 휴학을 내고 군대를 가려고 했는데 대학 휴학을 못 낼 것 같은데요. 그래서 미리 찜해놨던 해군을 이번 해에 못 갈 것 같네요. 제가 이 영상을 찍게 된 이유는 다름이 아니고요. 제가 한자 급수 8급을 따보려고 하는데 제 유튜브 구독자 여러분들의 의견은 어떤가요? 작년에 일본어 4급 시험 친다 해놓고 후기를 유튜브에 못 올렸는데 작년에 결국엔 일본어 4급을 따지 못했습니다. 제가 작년에 일본어 4급이랑 일본어 5급은 개나 소나 다 딴다길래 제가 일본어 4급 시험 접수를 해놓고 제가 일본어 4급 시험 공부를 전혀 하지 않고 그냥 일본어 4급 자체를 만만하게 봤다가 일본어 4급 시험 결국에는 붙지 못했습니다. 그래서 이번에 한자 급수 8급을 먼저 치고 일본어 JLPT N3 시험을 치려고 하는데요. 제가 한자 8급은 솔직하게 너무 쉬워서 다 아는데 제가 한자 8급은 합격을 하더라도 만점으로 합격할 수 있을 정도로 제가 한자 덕후인 만큼 한자 8급은 진짜 정말 자신 있거든요. 근데 이번에 휴학을 못 내고 대학 1년을 더 다녀야 된다면 등록금을 200만 원 넘는 돈을 또 내야 돼서요. 그렇게 되면 제가 한자 8급을 접수조차도 못하게 될지도 모릅니다. 제가 다니는 대학은 사실상 경상북도 경산시에 위치한 대학이고 경북 경산시 남천면 협성리? 그러니까 거기에 있는 외국어 대학교이거든요. 근데 제가 다니는 대학교가 국가 장학금인가? 그 뭐지? 장학재단에서 그거 장학금인가 뭔가 그게 제가 자세히는 모르겠는데 전면 지원이 제한된 대학교인가? 그렇더라고요. 그래서 제가 대학교 입학을 할 때는 30만 원을 내고 입학했는데요. 제가 대학 입학할 때는 감축 대응 장학금인가 그거로 제가 입학을 할 때 등록금을 30만 원? 그 정도로만 내고 대학 갔는데요. 근데 2학기 때는 제가 영어에도 관심 없지만 제가 영어를 거의 완전 빵점 수준으로 시험 쳐가지고 영어는 D형 등급을 받아서 제가 그래서 2학기 때에는 영어 때문에 제가 등록금 250만 원이 넘는 돈을 다 내게 되었습니다. 그래서 2학기 때에도 제가 영어 시험을 완전 망쳐가지고 그래서 제가 영어 때문에 제가 대학교 등록금을 또 200만 원이 넘는 돈을 내게 되었습니다. 일단 제 유튜브 구독자 여러분들의 의견과 조언을 듣고 싶습니다. 감사합니다.